안녕하세요. 되겠다는 연차내고 그러고서 길병원에 아침부터 가갖고서는 진료하고 거기서 입원해서 검사 받고 하자고 하더라고. 내가 의사 보고 심각한 상태냐고. 심각하죠 이러더라고. 그렇게 근데 심각하죠. 근데 자기가 지금은 뭐라고 얘기해줄 것 같아. 일단 저기 뭐지? 거잖아. MRI 찍고 나와야지 누가 여기 해줄 수 있다는. 왜냐면 그거를 먹은 사람의 상태라든지 연령이라든지 그 면역 상태 이런 거에 따라서 그거는 뭐가 달라질 수 있기 때문에요. 긍정적으로 실제 생각하면 오염된 패티를 먹어도 이런 증상이 나타나지 않을 수 있습니다. 그리고 저희가 보도했듯이 맥도날드 측은 오염 우려가 제기된 패티를 그 이후에도 지속적으로 납품해 판매해 왔습니다. 이에 대한 책임을 본인은 결정이 필요했습니다. 그렇게 생각하려고.